আমরা যে পানি, এই পানিতে মাঝে আমরা কোমর সমান পানি হয়ে যায়, তাই আমরা রিক্সা চলাচল করে আমরা 100 টাকা টিপ নেই, তারপরও আমরার হয় না। কেননা আমাদের এই যে ভাঙ্গা চাঙ্গা রাস্তা, এগুলির মাঝে গাড়ি উল্টি যায়, তারপরে আমরা খুব রিক্সে নিয়ে যাই। আমরা 100 টাকা নেই, ঠিক আছে, কিন্তু আমরা খুব ঝুঁকিপূর্ণভাবে আমরা এই চলাচলটা করি, কিন্তু মানুষকে আমরা তারপরে উদ্ধার করে নিয়ে আসি। রাস্তা উস্তা বা বালা না, ওবায়দি ভাঙ্গা উঙ্গা পথ, আমরা 100 টাকা নেওয়ার কারণে আর ঝুঁকিপূর্ণ রাস্তা, যে কোনো সময় দুর্ঘটনা ঘটতে পারে। আমরার ভাঙ্গা পথ অইলো, এলা পানি জীবনে দেখছি না আর। সিলেট শহরো যে পানি, এলা পানি আর জীবনে আর দেখছি না। এলা পানি অন খুব ভাঙ্গা চাঙ্গা পথ, রাস্তা বালা না এলা, মানুষের যানবাহন চলাচল খুবই কষ্ট, মানুষ যাইতেও পারে না ওবায়দি, ভাঙ্গা চাঙ্গা পথ ওবায়দি। আমরা দুদু 100 টিয়া দে রাস্তা লইয়া যায়, ঝুঁকিপূর্ণ রাস্তা, এটা অনেক ভাঙ্গা গর্ত রাস্তা, ওগু যে কোনো কারণে আমরা রিক্সা উস্কা ভাঙ্গা যাইতেও পারে। এরপরে দেও তো লইয়া যায়, মানুষে বিপদো পড়ার থাকি আমরা উদ্ধার করি মানুষেরে, যেন বিপদো মানুষ না থাকে। এন 20 টাকার ভাড়া আছিল আগে, এখন আমরা 100 টাকা যাই আর 80 টাকাও বলইন। এখন আগে মানুষে করবো কিতা? রাস্তা উস্তা বালা না, যে ভাঙ্গা পথ রে বাবা, ইতা কিতা করতা বাবা? দেশের মাঝে দুনিয়ার পানি গজব আল্লাহ সৃষ্টি করলো, ইলা পানি মানুষের হাতারও পানি। তারা আমরার সামনেও আছইন, তারা জিকা করইন, অন থাকি অতখান যাইতে অইলে 100 টেকা, 150 টেকা ভাড়া চাইয়া বয় তারা। মানুষ যাইতো আইতো কিলা, অনেক মানুষ আছে বাজার করতো বারইছে, পানির লাগি আইতো পারের না, কারণ ইকানো একমাত্র এখন যানবাহন অইগেছে রিক্সা, কারণ কুনু কার, মোটর সাইকেল কিচ্ছু ইনো যাইতো পারের না, আইতো পারের না, যাওয়া আওয়ার সমস্যা অর। কিন্তু আমার দাবি, আমরা জনগণ সবেউ তারারে কইমু যে তারা আমরারে সাহায্য করার লাগি কইলে ভাড়া কুন্তা বাড়াইতো না, কারণ ভাড়া যুদি বাড়াইয়া রাখে তে মানুষ যাইবো আইবো কিলা, বাজার হাট করবো কিলা? কারণ এখন এমন অবস্থা অইছে, পানি, খাওয়ার পানির খুব সমস্যা, খাওয়ার পানি পাওয়াও যার না, কারেন্ট নাই, মোটর চলের না, পানি পাইবো কানো? এরলাগি আমরা কইরাম, রিক্সা চালক তারারে, ভাই অকলরে কইরাম যে আপনারা অতিরিক্ত ভাড়া চাইবা না, কারণ যেহেতু মানুষ এখন 150-200 টেকা চাইয়া বই রয় তারা।